ప్రఖ్యాతిగా అంచిన విజ్ఞాన్ విశ్వవిద్యాలయం ముందు మనం ఉండడానికి గల కారణమే సృజనాంకుర. సృజనకు అంకురాత, ఎందరో విద్యార్థుల కృషి ఈ సృజనాంకుర. విద్యార్థులు తమ కృషిని, సృజనని ప్రదర్శించడానికి ఇది ఒక గొప్ప అవకాశం. భారతదేశానికి రాజ్యాంగం అమల్లోకి వచ్చిన ఈ రిపబ్లిక్ డే రోజు నుండి 3 రోజుల పాటు విజ్ఞాన్ సృజనాంకుర ఇంటర్నేషనల్ టెక్ ఎక్స్ట్రా వేగంగా జరగనుంది. గుంటూరు జిల్లా చేబ్రోలు మండలం వడ్లమూడి విజ్ఞాన్ యూనివర్సిటీలో అంతర్జాతీయ స్థాయి వేడుక సృజనాంకుర 2017 సరికొత్త అధ్యాయానికి నాంది పలికింది. విజ్ఞాన్ సృజనాంకుర 2017 లో పార్టిసిపేట్ చేయడానికి వచ్చిన స్టూడెంట్స్ తో మనం ఒకసారి మాట్లాడదాం. మీ పేరు మైత్రి. మీరు ఎక్కడి నుంచి వచ్చారు? హైదరాబాద్. మీరు ఇక్కడ ఏ ఈవెంట్ లో పార్టిసిపేట్ చేయబోతున్నారు? నేను సృజనాంకుర వేయవాడలో సాంగ్ పాడబోతున్నాను. ఆల్ ది బెస్ట్ మైత్రి. థ్యాంక్ యూ. From kids college, we are the part of ESL. Actually, we are participating in these summits and ESL workshops. So I'm very excited to participate here. This is Sartaj. I'm a coordinator of ESL in kids college. We are here to participate in events which are conducted by Vignan University. Hi, I am CH Venkatesh from Kids Engineering College. I am 3rd year CSC. I am here to participate in Project Expo and e-Summit workshops. I would like to see some other participants from different colleges. It is very exciting to be a part of Vignan Srujanankura 2K17. Entha mandi vidyarthulu enno kalasala nunchi ee karyakramamlo palgonadaniki ikkadiki vastunnaru. Mari meeru varini ela guide chestunnaru? Oka international event avadam valla student response ane chaala enormous ga undi. ఎన్నో థీమ్స్ ఉన్నాయి, ఎన్నో వర్క్షాప్స్, ఎన్నో గెస్ట్ లెక్చర్స్ అండ్ ఎన్నో ఈవెంట్స్. అండ్ ప్రతి ఒక్కరిని మేము గైడ్ చేస్తున్నాము. ఇక్కడ ఈవెంట్స్ తీసి మేము డిస్ప్లే చేస్తున్నాము. అండ్ ఈవెన్ అబౌట్ అకామిడేషన్ డీటెయిల్స్ గోయింగ్. థ్యాంక్ యూ. లెట్ us talk to Shark Tank coordinator. First of all, what is Shark Tank? Shark Tank is an entrepreneurial event for the first thing, and here we are bringing the startup ideas and the finances to one point where these people can say their ideas in front of the investors and get investment. As simple as that. Well, I'm Piyush from 3rd year biotechnology, and I'm even a coordinator and a participant in this event. Actually, we can see the students, they are very anxious to participate in this event, and we are expecting a lot of people from the state, even different part of the state, and from another state also. They are really very excited to participate in a paper presentation, live model presentation and poster presentations even. And so we are expecting this event to be a grand success.
సృజనంకుర 2017 కి ముఖ్య అతిథిగా విచ్చేసిన ఫార్మర్ సీఈఓ అండ్ మేనేజింగ్ డైరెక్టర్ ఆఫ్ బ్రహ్మోస్ ఏరోస్పేస్ లిమిటెడ్ డాక్టర్ శివతాను పిల్లయ్య గారితో మనం ఇప్పుడు మాట్లాడదాం. ఐ వాజ్ ది ఫౌండర్ ఆఫ్ ది బ్రహ్మోస్ అండ్ ఐ వాజ్ ది ఫౌండర్ సీఈఓ అండ్ ది ఎండి ఆఫ్ ది బ్రహ్మోస్ ఏరోస్పేస్ విచ్ ఈస్ ఎ జాయింట్ వెంచర్ బిట్వీన్ ఇండియా అండ్ రష్యా and there the India with the majority shareholding and the company established in India to utilize the government funds from India and Russia to make one of the best missiles in the world. What we have achieved is not just one of the best, that the topmost missile in the world, and today it is the fastest cruise missile in the world and undefeatable. It has got speed 3 times faster than sound. It has got the power because of the velocity, the kinetic energy is 9 times, and it has got the precision. It can attack the target in time. No time the missile will take away from the target. It will hit the target and destroy it. That is what we have proved. That has been inducted in our Army, Navy and Air Force. So this is a success story which has been made by young youth people. Our average age is only 27. All are young people who have made this missile to be produced, developed and produced. And not only that, they have made all the systems like the guidance, innovative software, the airframe, all have been done with the 205 industries participation and 20,000 people working on full time for this project. It has really, before the Make in India scheme came, we have done the first Make in India through programs. సృజనంకుర ఈవెంట్ కి ప్రెసిడెంట్ గా ఉన్న డాక్టర్ రామూర్తి నాయుడు గారితో మనం ఇప్పుడు మాట్లాడదాం. గుడ్ మార్నింగ్ టు ఎవ్రీబడి. సో ఏమంటే స్టూడెంట్స్ ఆర్ ది హోప్ ఆఫ్ ది నేషన్ అండ్ ది ఆర్ ది ఫ్యూచర్ సిటిజన్స్ ఆఫ్ ది కంట్రీ. సో అల్టిమేట్లీ ఎస్పెషలీ టెక్నోక్రాట్స్ ప్లే ఇన్ ఎ వైటల్ రోల్ ఇన్ ది డెవలప్మెంట్ ఆఫ్ ది కంట్రీ. సో దే బై అట్ ది నేషనల్ లెవెల్ ది టెక్నికల్ నేషనల్ స్కిల్ డెవలప్మెంట్ కార్పొరేషన్ హ్యాస్ బీన్ కాన్స్టిట్యూటెడ్ బై ది గవర్నమెంట్ ఆఫ్ ఆంధ్రప్రదేశ్. అకార్డింగ్లీ Government of Andhra Pradesh also constituted the state skill development corporation. And especially Vignan University known for the organizing this type of festivals. Every year we have been organizing the Vignan Fest. So it is a students festival where the talents of the students, innovative ideas of the students and then the creativity of the students will be exploited by organizing this type of the festivals, where in addition to the Vignan University students, the students come from the different parts of the country. They play a vital role. I have ideas, but I should share with the other people. So it is the exchange of the ideas where one platform is created and all the people will be here for 3 days, and what the other people have done and what I have done, what I have to learn from the others, what the other people have to learn. So thereby you can have, because we have projects presentations and lectures will be there, speech programs will be there, and all the varieties of there which is connected with the academic talents. So it is a good opportunity for the students to exchange your ideas, innovations, creativity among the student community. At the same time, you will be exploited by the other people. You say naturally, because ultimately you are the most of the future citizens of the country. That's why our university has been organizing every year this type of festival. It is the students' festival. Is it okay? So I give a message, all the students should be the best of luck, and also greetings on this auspicious day, the 68th Republic Day. And best wishes to come up in your life. All the best.
SDSC Shar, Dr.MYS PRASAD GARTHO మనం ఇప్పుడు మాట్లాడదాం. విజ్ఞాన్ యూనివర్సిటీ మిగతా యూనివర్సిటీ స్టూడెంట్స్ కూడా ఆపర్చునిటీ ఇస్తూ ఇక్కడ సృజనాంకురాన్ని ఆర్గనైజ్ చేయడానికి నేను చాలా సంతోషంగా ఉన్నాను. మీరందరూ మీ మీ టెక్నికల్ ప్రాజెక్ట్స్ని ఈ సృజనాంకురాలో ప్రజెంట్ చేసి ఒకరితో ఒకరు షేర్ చేసుకునే ఐడియాస్, కొత్త కొత్త ఐడియాస్ని బయటికి తీసుకొస్తే చాలా ఇంజనీరింగ్ ఎడ్యుకేషన్కి మీరు చాలా కృషి చేసిన వాళ్ళు అవుతారు. Yesterday, our President of India, in his Republic Day message, has conveyed that education should follow technology. I think this is very important, and he has laid emphasis both for technology and innovation, and which you are following because you are already having in your regular syllabus, I know, you are having a technical content, skill development content, which is the first step for your technology, following the technology. Second thing is your projects. Your project should follow what is the latest in the industry and the research organizations. Third step is you people sharing with others, other students of other organizations, ideas and how to innovate things. Especially, Vignan University is in a rural agricultural area, so you should concentrate more on your agricultural industry and food related industry. In those areas you will have lot of potential, and if you and you are very near to the upcoming new capital of Andhra Pradesh, and that gives you lot of opportunities for you. And I wish you all the best, and I wish this 3-day seminars and convention a great success. Thank you. ఇప్పుడు విజ్ఞాన్ విశ్వవిద్యాలయానికి ఫౌండర్ అయిన డాక్టర్ లావు రత్తయ్య గారితో మనం మాట్లాడదాం. ఈ రిపబ్లిక్ డే దినోత్సవంలో ప్రెసిడెంట్ గారు కానీ మిగతా అందరు ప్రముఖులు నిర్దేశించిన ఈ దేశానికి నిర్దేశించిన అంశం స్కిల్ ఇండియా. ఇంతకుముందు 2 సంవత్సరాల నుంచి స్కిల్ ఇండియా ప్రతిపాదన ఉన్నప్పటికీ ఈ రిపబ్లిక్ డే రోజు అందరూ ప్రశంసించిన అంశం స్కిల్ ఇండియా. ఈ స్కిల్ ఇండియా స్ఫూర్తితో ఈ విజ్ఞాన్ యూనివర్సిటీ చాలా ముందుగానే ఆలోచించి ఈ పిల్లలకి థియరీ పార్ట్ కాదు, పరీక్షల పార్ట్ కాదు, మెమరైజ్ చేయటం కాదు, స్కిల్స్ రావాలి, అప్లికేషన్స్ రావాలి అనే ఉద్దేశంతో ఈ సృజనాంతర దాంట్లో మరీ ముఖ్యంగా ప్రాజెక్ట్ ఎగ్జిబిషను కండక్ట్ చేయటం జరుగుతుంది. సో మామూలుగా ఇంజనీరింగ్ డిగ్రీ చదవటము, గుర్తుపెట్టుకోవటం, పరీక్ష రాయటం, పాస్ అవటం, డిగ్రీ తీసుకోవడం, దానివల్ల వాళ్ళకి ఉపయోగం ఉండదు, దేశానికి ఉపయోగం ఉండదు, పక్కన సమాజానికి కూడా ఉపయోగం ఉండదు. సమాజానికి యొక్క సమస్యల్ని అర్థం చేసుకొని వాటికి సరిపడా టెక్నికల్ సొల్యూషన్స్ తీసుకొస్తేనే వాళ్ళకి కానీ సమాజానికి కానీ ఉపయోగపడుతుంది. అది జరగాలి అని ఇక్కడ మన యూనివర్సిటీలో ఉన్న చాలామంది విద్యార్థుల్ని దీంట్లో చాలా ప్రాజెక్టులు పెట్టాలని, అట్లానే చుట్టుపక్కల రాష్ట్రాల్లో ఉన్న వాళ్ళు కూడా సుమారుగా 50-60 యూనివర్సిటీల నుంచి ఈ ప్రాజెక్టులు రావాలని, చుట్టుపక్కల కాలేజీ నుంచి ఇదంతా రావాలని సుమారు 300-400 ప్రాజెక్టులు ఇక్కడ ఎక్స్పెక్ట్ చేయడం జరుగుతుంది. సో ఆ చేసిన వాళ్ళకి ఎంత ఉపయోగం జరుగుతుందో, ఆ చూసిన వాళ్ళకి కూడా దాన్ని తెలియజేయడం, దాని డీటెయిల్స్, ఏ టెక్నాలజీ వాడారు, ఎట్లా వాడారు, దాని అప్లికేషన్ ఏంటి అని పరిశీలించిన విద్యార్థులకు కూడా అంతే ఉపయోగం జరుగుతుంది, జరగాలనే ఉద్దేశంతో ఈ సృజనాంకుర ఏర్పాటు చేయడం జరిగింది. యువతకు మీరు ఇచ్చే సందేశం ఏంటి? వాళ్ళు కొంత ఏదో ఒకటి ఒక ప్రోడక్ట్ డెవలప్ చేయగలగాలి, లేకపోతే ఒక అంశంలో నిష్ణాతులు అవ్వగలిగితే దిస్ కంట్రీ విల్ బి గ్రేట్ అండ్ ద యూత్ షుడ్ మూవ్ టువర్డ్స్ ద డైరెక్షన్. They should be knowledgeable, they should be culturally active, and also they should be skilled, and already they are focused. This is of course they enjoy the other things like cinemas and other things, but that should be partly reduced and focused towards their knowledge. So how will student coming to this workshop get benefited? Okay, so my name is Mahan.
normally Internet of Things is such a concept that is a very revolutionary concept in the market. So very all the companies we have, if you have big end companies like TCS, Infosys, Hitachi, and it's like Intel are been to Internet of Things. They're doing a lot of research on Internet of Things. When you talk about TCS company, so agriculture concepts and power grid management is one of the major concepts they're having. So they're soon they're launching these particular products. So this particular workshop, we are giving such an exposure to the student how these particular small things can be embedded into IoT and how they can work for real-time companies and how they can solve the real-time problems in the market. So this can be, this workshop can use basically use it for them, like you know, when they're talking with different companies. So if you have this experience in them, they can be easily recruited to the companies. So when have a lot of scope is there for the IoT devices. So when this been, you know, in this particular workshop, we're trying to use high-end boards like processors and making the students know about what a processor can do to this market. And also apart from this, we are trying to motivate the student such a way that they get good ideas. So picking up a problem in the social problem and solve how they can solve using these technologies. So this create entrepreneurship paths for them, and they can have their ideas. A lot of problem solves are there in the market that can be solved easily, and companies can also adopt these ideas and they can start working on this. That is a complete benefit to the world. That's a global, and the motto of the workshop is the same thing we are following. IoT workshop ఒకటే కాదు ఇంకా CSE డిపార్ట్మెంట్ వాళ్ళు చాలా ఈవెంట్స్ కండక్ట్ చేస్తున్నారు అందులో కోడ్ క్యాచీ ఒకటి కోడ్ క్యాచీ అంటే ఏంటి కోడ్ క్యాచీ ఇస్ లైక్ ఎ పజిల్ గేమ్ హియర్ ద కోడ్ విల్ బి స్క్రాంబుల్డ్ ఇన్ ఎ సెపరేట్ పీస్ ఆఫ్ పేపర్ అండ్ ద పార్టిసిపెంట్స్ షుడ్ అరేంజ్ ఇట్ ఇన్ ద ప్రాపర్ ఫామ్ అండ్ దే హావ్ టు ఎగ్జిక్యూట్ ఆన్ ది థింగ్ దట్ వి డోంట్ హావ్ ఫర్ ఎగ్జాంపుల్ వి వెన్ వి ఆర్ డూయింగ్ ది యాక్చువల్లీ వి ఐ థాట్ ఆఫ్ ఇన్వైటింగ్ సృజనంకురాలో పాల్గొనేందుకు ఎంతో మంది విద్యార్థులు రాష్ట్ర వ్యాప్తంగా అనేక కళాశాలల నుంచి ఇక్కడికి వచ్చారు యాక్చువల్లీ ఇన్ అదర్ ఫెస్ట్ ఐ జస్ట్ సా ఆల్ ద ఫన్ అండ్ ఆల్ కల్చరల్ యాక్టివిటీస్ హియర్ ఇంక్లూడింగ్ ద కల్చరల్ యాక్టివిటీస్ ఐ ఈవెన్ సా సమ్ టెక్నికల్ థింగ్స్ విచ్ ఐ ఎవర్ కేమ్ అక్రాస్ యాక్చువల్లీ ఐమ్ ఫస్ట్ ఇయర్ సో ఐ ఫీల్ దిస్ యాజ్ అ గ్రేట్ ఆపర్చునిటీ టు వాచ్ దిస్ ఈవెంట్ కొత్త వరవడి సృష్టిస్తున్న 3D టెక్నాలజీతో మనకు కావాల్సిన పరికరాలు చేసుకోవచ్చు అంటున్నారు మన విద్యార్థులు 3D ప్రింటింగ్ అంటే ఎడిటివ్ మ్యానుఫ్యాక్చరింగ్ టెక్నాలజీ అనమాట జనరల్గా ఏం జరుగుతుందంటే ఇది ట్రెడిషనల్ లేజర్ ప్రింటర్స్ లాగా మన లేజర్ ఇంక్ని తీసుకొని మనం జనరల్ ప్రింట్ చేస్తాం కదా అలానే మన ప్లాస్టిక్ని తీసుకొని మనం త్రూ ఎక్స్ట్రూడర్కి ఇచ్చి ఒక ఆబ్జెక్ట్ని ప్రింట్ చేపిస్తున్నాం అనమాట ఇట్స్ లైక్ ఎలా ఉంటుందంటే ఇప్పుడు మీరు ఏదైనా ఇమాజిన్ చేసుకోవచ్చు దాన్ని 3D మోడలింగ్ చేసి దీనికి ఇచ్చేస్తే అది ప్రింట్ వచ్చేస్తుంది అనమాట ఏది ప్రింట్ చేయాలనుకున్నా దాన్ని 3D మోడల్ చేసి ఇచ్చేస్తే మనకు ఆటోమేటిక్గా ప్రింటింగ్ వచ్చేస్తుంది అనమాట ఎలక్ట్రికల్ అండ్ వాటర్ వేస్టేజ్ కు పరిష్కారంగా మన ట్రిపుల్ఈ విద్యార్థులు ఒక మంచి లైవ్ మోడల్తో మన ముందున్నారు అదేంటో వారి మాటల్లోనే తెలుసుకుందాం ఈ లైవ్ మోడల్ ఏమంటే హోమ్ ఆటోమేషన్ అంటారు దీన్ని మనం ఆర్ఎఫ్ రేడియో ఫ్రీక్వెన్సీతో యూజ్ చేసి ఆపరేట్ చేసుకోవచ్చు గుడ్ ఈవినింగ్ ఇప్పుడు ఇక్కడ ఉన్న ఈ లైవ్ మోడల్ అంతా మేము అమరావతి కోసం డిజైన్ చేసాం మా సొంత ప్లాన్ ఇది వీఆర్ ఫ్రమ్ సెయింట్ అన్స్ కాలేజ్ ఆఫ్ ఇంజనీరింగ్ అండ్ టెక్నాలజీ చీరాల ఈ కాన్సెప్ట్లో ఏమైందంటే ఈ సోలార్ ప్యానల్స్ ఉన్నాయి కదా ఈ సోలార్ ప్యానల్స్ సన్ యొక్క హీట్ మొత్తాన్ని గ్రాస్ప్ చేసుకొని ఇక్కడ ఏంటంటే మన బ్రిడ్జ్ పియర్స్లో ఇస్తాం వైరింగ్ అంతా బయట ఎక్స్టర్నల్ వైరింగ్ ఏం ప్రొవైడ్ చేయాలి ఇన్ కేస్ ఎక్స్టర్నల్ వైరింగ్ ప్రొవైడ్ చేసినప్పుడు ఏమైందంటే ఏదన్నా ఎన్విరాన్మెంటల్ క్లైమేటిక్ చేంజెస్ వల్ల కానీ ఆ వైరింగ్ తెగిపోయి ఆ మెటల్స్ మీద పడి ఆ మెటల్స్ ఏదన్నా ఎవరన్నా ముట్టుకున్నా కానీ లైఫ్ లాస్ చాలా జరిగింది సో టు ఓవర్కమ్ దట్ వీ ప్రిఫర్ ద వైరింగ్ ఇన్ ద ఇంటర్నల్ కాలమ్ దట్ ఐ మీన్ పియర్ ఈ కాన్సెప్ట్ అంతా బబుల్ టెక్ టెక్నాలజీతో రెడీ చేస్తాం స్కైబస్ మెట్రో అనే కాన్సెప్ట్ని ఇంట్రడ్యూస్ చేస్తాం ఈ స్కైబస్ మెట్రో ఏంటంటే మన జనరల్ మెట్రో కోచ్ కన్నా 3x4 లైట్ వెయిట్ అంత లైట్ వెయిట్ ఉన్నప్పటికీ కూడా ఈ స్కైబస్ మెట్రో కోచ్ ఒక్కొక్కటి 300 మెంబర్స్ని బేర్ చేయగల కెపాసిటీ ఉంది దానికి దీనిలో ఎలా చేస్తామంటే ఈ రోడ్డు మీద మామూలుగా వెహికల్స్ వెళ్తూ ఉంటాయి ఇక్కడ మట్టికి హై సెక్షన్ బీమ్ ఒకటి ప్రొవైడ్ చేస్తాం హై సెక్షన్ బీమ్లో మనకి రైలింగ్ ఉన్నట్టు మామూలు మన ట్రైన్ రైలింగ్ ఎలా ఉంటుందో అలానే ఉంటుంది కాకపోతే ఇక్కడ ట్రావర్సింగ్ ఒకటి వస్తుంది ఆ ట్రావర్సింగ్ని ఆ రైల్కి కనెక్ట్ చేస్తాం ఆ రైల్ అలా మూవ్ అవుతూ ఉంటుంది సో స్కైబస్ మెట్రో కూడా మూవ్ అవుద్ది ఇన్ దట్ కేస్ ఎప్పుడన్నా ఈ సోలార్ ఎనర్జీ మొత్తం అయిపోయి స్కైబస్ ట్రావెలింగ్లో ఉన్నప్పుడు ఆగిపోతే దీనికి సేఫ్ ల్యాండింగ్ ప్రొవిజన్స్ కూడా ఉన్నాయి ఐ మీన్ మనకి వాటర్ స్లైడ్స్ తెలుసు అదే జారుడు బండ్లు అంటారు అలానే ఒక ఎయిర్ బెలూన్ స్లైడ్ ఒకటి వస్తుంది ఎయిర్ బెలూన్ స్లైడ్ మీద నుంచి
జనాలు జారుకుంటూ సేఫ్ ల్యాండింగ్ ఉంటుంది. సముద్రంలోని భవనాల నుండి అవసరమైతే అంగార్కుడు పైన 5 నక్షత్రాల హోటల్ నిర్మించే రంగమే మన ఈ సివిల్ రంగం. అలాంటి మన సివిల్ రంగం విద్యార్థులు ఏమంటున్నారో తెలుసుకుందామా? దీని పేరు ఏంటంటే అల్ ఇటిహాడ్ బ్రిడ్జ్ అంటారు. యాక్చువల్ గా దుబాయ్ లో ఉంది. ఇప్పుడు మన అమరావతిలో కూడా ఉంది. మన అమరావతి సిటీ క్యాపిటల్ సిటీ వచ్చింది కదా, అక్కడ లే చేసిన సింగపూర్ వాళ్ళ ప్లాన్ లో బ్రిడ్జ్ ఉంది. ఎలా ఎందుకు పెట్టాలంటే ఆ బ్రిడ్జ్ కనుక తీసుకుని ఉంటే దాని కింద సపోర్ట్స్ అనేవి వాటర్ లో ఉంటాయి. ఈ బ్రిడ్జ్ కనుక తీసుకుని ఉంటే సపోర్ట్స్ అనేవి వాటర్ లో లేకుండా ఓన్లీ మట్టిలోనే లే చేయొచ్చు. అలాంటప్పుడు వాటర్ ని ఫ్లో ఆగదు. హైదరాబాద్ అంటే తెలంగాణ పోయి చేపించుకున్నాం. క్రాపింగ్ బ్రహ్మాండంగా ఉంది అబ్బాయి. అయినా నా ఒళ్ళంతా మొక్కుబడాను అబ్బాయి. ఏందో నా ఈ జుట్టు సింహాచలానికి నొక్కు మొక్కుబడి. సృజనాంకురాలో సాంకేతిక విద్యతో పాటు ఇక్కడికి వచ్చిన విద్యార్థుల్ని అలరించడం కోసం ఇక్కడ నిర్వాహకులు కల్చర్ నైట్స్ ని ఏర్పాటు చేశారు. ఆ ఏర్పాటులు ఏంటో వారి మాటల్లోనే తెలుసుకుందాం. హలో ఎవ్రీవన్, ఆర్ యు కల్చరల్ థీమ్ హస్ కన్సిస్టింగ్ ఆఫ్ పపెట్ షో. కల్చరల్ ఈవెంట్ టోటలీ కన్సిస్ట్ ఆఫ్ పపెట్ షో అండ్ సంయుక్త్ భారత్ ఈవెంట్. ఇట్ సంయుక్త్ భారత్ ఈవెంట్ ఇస్ టోటలీ ఆన్ థీమ్ బేస్డ్ ఆన్ యూనిటీ అండ్ డైవర్సిటీ. హియర్ స్టూడెంట్స్ ఆఫ్ వేరియస్ ఇయర్స్ ఆర్ పార్టిసిపేటింగ్ టు మేక్ ఇట్ ఎ హ్యూజ్ గ్రాండ్ సక్సెస్. We called upon, we approximately thought of including 150 students, but we got a huge count of 230 students participating in it. Through this, we want to actually show people how India is made up of different traditions and cultures through the dance forms they are following. And here, we might get a chance to get it into the Guinness records or Olympic records, because the previous record was made by a university, I guess LPU, which consisted of 150 students only. So this might be one of the records if you make it sure now. This actually helps us to actually know what the cultures different states follow, and the people here have not been don't have much knowledge about the different states they've not gone to. So through this we want to make sure that how different states are there and their culture, their dance forms, everyone gets.